सबका के जोहार। हमर ये वीडियो में तोनी सबके स्वागतम जनाए। हमर वीडियोटा स्किप नहीं करबी, अच्छा से देखबी और बुझे के लिए चेष्टा करबी। এই ভিডিওটা এই কাৰণে বনা যাহে যে ভোট সময় চাই পালে আর ज़्यादा दिन भोट नहीं खे समय आरो करीब 8-9टा दिन आहे। ओकर पीछे हमनी के भोट देख लगते, কিন্তু আমি একটা आदिवासी हुआ শর্তে আমি অনুরোধ করব जितना भी हमारा आदिवासी भाई बहन सब है जे कि भोट देला, ওদের के लिए, भाई बहन माँ बाप सब के लिए আমি অনুরোধ করি যে हमদের যোনটা নিজৰ পার্টি জয় ভাৰত পার্টি में আপনি ভোট দিব। আৰু যেইগিলা বিজেপি পার্টিকে সঙ্গে এই আৰু ओकर आसनी पाई पाई के और मन में भाब लेले जे ये हमनी के आसनी दे रहले है, हमनी के पैसा दे रहले है, गति को के भोट देख लगते, तो सबके हमनी पूरा रीति से बताही। सुन, ये पैसाटा वो लोन में बैंक से धार लेके पैसाटा दे रहले। যখন ভোটটা খতম হয়ে যেতে ন, তো তখনই যে 9000 পয়সা পাই বা অরুণোদয় পাই, এই অরুণোদয় পনেরোদয় কোনোদয় নাই পাবি, সব বন্ধ হয়ে যেতে। तो बाद में की होते, যখন এই জিক যাতে ন, তবে हमनी के মানুষ के हाहाकार होते, অন্য কোনো आदमी के ना होते, ना आसामीज के होते, ना मुस्लिम के होते, কারো না होते, होते हमनी के आदिवासी কষ্ট পাতে। হঠাৎ একটা বাত বলি, যদি हमनी के 10% বাগান যদি মাটিগিলা ले ले, তার পিছে हमनी के आदमी गला काम करते की हमनी के आदमी बागान के बाहर और कोनो काम करे के যোগ্য नहीं है, कारण कि पढ़ा लिखा बहुत कम है, तो कहाँ करते सो काम खाते की। আর এই সরকারটাকে ওয়াইফটা যে সরকারটাকে নহয়, এই সরকারটাকে যে চলাইলা হিমন্ত বিশ্ব শর্মা ডাঙরিয়াকে পত্নীটা বাগানগিলাকে কিনে কি করে কিনে লাগলে, ও যদি সমাজ সেবা লাগে, সমাজ সেবক লাগে, সমাজ সেবক के पत्नी लगे, तो समाज के सेवा करे के लगे। ও যে বাগানগিলা কিন ৰলে, অন্য কোনো ইণ্ডাষ্ট্ৰি কাহোঁ বড় কিনলে বাত বেলেগ হ'লে, কাহোঁ হোটেল খুললে, কাহোঁ কিবা খুললে ওটা বাত বেলেগ হ'লে, কিন্তু ও যে ডাইরেক্ট বাগান কিনে, বাগানটা কিনলে আর পিছে ওকর মাটি হয়ে যাতে, ও মন মর্জি করতে। যেরকম हमनी কোনো একটা মাটি কিনার লগে লগে वहाँ हमनी अपन মন মর্জি से যিকোনো করে পারিলা, হয়তো हमनी ঘুরাই দিতে পারিলা, না হলে हमनी লাগাইকেও পারিলা, সেরকম ওটাও ও করতে। ও গতিকে ভাই সব हम तोहनी के बहुत से बहुत अनुरोध करी जे নিজর পার্টিকে জিকা, জয় ভারত পার্টি में ভোট দে। ওটা हमদের নিজর পার্টি হতে, নিজর আদমি হতে, তো हमनी কোনো একটা বলেকলে পারবো ওদের সামনে। দেখ, আমি बहुत बीमारी, फिर भी हमें वो सरकार से যদি বা ও हमके कोनो देब दे के भी খুঁজতে ন, तब भी हम নাই লিব। কাহে নাই লিব গম পায়? আজ আমি লেইকে আর ওকে ভোট দিব, तो जीतते न, तो हमদের आदमी কষ্ট পাতে, আর हमদের आदमी কষ্ট পাতে তো हमको কষ্ট লাগতে। কারণ 10টা আদমি যদি কষ্ট পাতে, তো তুই সুখ में থাকি লাভ নেই কেন গম পায়? हमने एक दिन आली ही दुनिया में एक दिन मर যাব, আর কোনো নাই রতে লেকে কুছ যাইক নাই পারবো, চনটা রতে ইয়াই রয়ে যেতে। তো গতিকে ভাল সে চুনাব কর, ভাল সে সোচ আর ভোটটা দে। আমার মনটা তো জয় ভারত पार्टी में भोट दिक লাগে বলকে, আর हम तो দিব, জয় ভারত पार्टी में भोट দিব। हमके सरकार दिगे से कोनो नहीं मिले और हमके नहीं भी दिले, बहुत बहुत धन्यवाद, আর দরকার নাই कि हमके लिख ले। ঈশ্বরে দে রলে খাই রলি अच्छा से ही, কিন্তু ই যদি থাকতেই তো हमनी के आदमी কষ্ট পাতে, আর তো हमनी के आदमी কষ্ট পাতে তো हमहूँ পাবো না। তো हम বিশ্বাস করি যে আমার ভিডিওটা তনি দেখলি আর তনি এই ভিডিওটাকে শেয়ার করে के এরকম কর যে आदमी के सामने पहुंचा, যাতে हमদের आदमी গুলা জানুক যে हमनी के কাকে ভোট দেখলে। ধন্যবাদ।